Jan 1st, 2023 న్యూ ఇయర్కి వీ బాట్ అవర్ న్యూ కార్ అండ్ ఇండియా నుంచి తెచ్చుకునే కొత్త డ్రెస్ వేసుకుని టెంపుల్కి వెళ్తే ఇంతకంటే మంచి రీజన్, మంచి అకేషన్ ఏముంటుంది మీతో షేర్ చేసుకోవడానికి. సో లెట్స్ స్టార్ట్ ద వీడియో. ఇది December 31st నైట్. ఒక సైడ్ ఏమో కాలిఫోర్నియాలో హెవీ స్టార్మ్స్ అండ్ రెయిన్స్, ఇంకొక సైడ్ ఏమో మేము న్యూ ఇయర్కి టెస్లా కార్ తీసుకోవాలని టెస్లా ఫ్యాక్టరీకి వచ్చాము. మేము ఇక్కడికి వచ్చాక తెలిసింది మాలాగే చాలామంది వచ్చారని. సో ఆబ్వియస్లీ వీ హ్యాడ్ టు వెయిట్ ఫర్ అ కపుల్ ఆఫ్ అవర్స్. బై ద వే, మీకు ఈ వర్షం చూస్తుంటే ఏం తినాలనిపిస్తుంది? హాట్గా పకోడీనా ఆర్ ఐస్ క్రీమా? నేనైతే వర్షంలో పానీపూరి తినే టైప్. అండ్ ఇక్కడ సెక్యూరిటీ గార్డ్స్ అయితే పాపం 31st నైట్ కూడా వర్క్ చేయాల్సి వస్తుంది వర్షంలో. ఫైనలీ వీ గాట్ అ టెస్లా. రెడ్ కలర్ అయితే బాగుంటుంది అని నేను వంశీ అనుకున్నాము. లక్కీలీ లాస్ట్ మినిట్లో దొరికింది. ఇంత మిడ్ నైట్లో కూడా కార్ బ్రైట్గా కనిపిస్తుందంటే మేబీ రెడ్ కలర్ వల్లే అనుకుంటా. సో అలా మా December 31st నైట్ వర్షంలో కార్ డెలివరీ తీసుకోవడంలో అయిపోయింది. అండ్ ఇది నెక్స్ట్ డే ఆఫ్టర్నూన్. మేము ఉంటున్న ప్లేస్కి 40 minutes డ్రైవ్లో శివ విష్ణు టెంపుల్ ఉంది. సో న్యూ ఇయర్ న్యూ కార్ కాబట్టి న్యూ డ్రెస్ వేసుకుని టెంపుల్కి స్టార్ట్ అయ్యాము నేను వంశీ. సో నేను US వచ్చాక సెలబ్రేట్ చేసుకుంటున్న ఫస్ట్ న్యూ ఇయర్ ఇదనమాట. ఆల్రెడీ నేను వంశీ లాస్ట్ ఇయర్ గోవాకి వెళ్ళాం న్యూ ఇయర్కి. దాట్ వాజ్ అవర్ ఫస్ట్ ట్రిప్ అనమాట ఆఫ్టర్ వెడ్డింగ్. అప్పుడే 1 year అయిపోయిందా అనిపిస్తుంది. టైం జస్ట్ ఫ్లైస్. ఈ సీజన్లో లాంగ్ డ్రైవ్ వెళ్తే ఫుల్ గ్రీనరీతో వ్యూ చాలా బాగుంటుంది. ఇప్పుడు మేము వెళ్ళే టెంపుల్ ట్రెడిషనల్ స్టైల్లో ఉంటుంది, మన ఇండియాలో ఉన్నట్టు. వన్ ఆఫ్ ది ఓల్డెస్ట్ టెంపుల్స్ ఇన్ కాలిఫోర్నియా ఇది. సో అందుకే ఈ టెంపుల్ని విజిట్ చేయడానికి చాలా దూరం నుంచి వస్తూ ఉంటారు. స్పెషలీ న్యూ ఇయర్ కాబట్టి క్రౌడ్ కూడా ఫుల్గా ఉంది. హోప్ఫుల్లీ తొందరగా దర్శనం అయితే బాగుండు అని అనుకుంటూ వెళ్తున్నాము. ఇది ఫుట్వేర్ స్టాండ్ అనమాట. బాగా అరేంజ్ చేశారు ఇవన్నీ. అండ్ వన్ మోర్ థింగ్ నాకు ఇక్కడ ఏం నచ్చిందంటే చాలామంది వాలంటీర్స్తో ఆర్గనైజింగ్ చాలా బాగా చేశారు. సో ఎంత క్రౌడ్ వచ్చినా లైన్ చాలా క్విక్గా మూవ్ అయిపోయింది. ఆల్సో లైన్లో ఉన్నప్పుడు మనం ముందు ఎవరైనా తెలుగులో మాట్లాడుతుంటే ఓ వీళ్ళు తెలుగు వాళ్ళ అని చెప్పుకుంటూ ఉంటాం కదా, సో అలా చేస్తుండే అనమాట. అండ్ ఈ వాక్వేలో రెయిన్ నుంచి ప్రొటెక్ట్ చేయడానికి ఇలా షీట్స్ పెట్టారు. టెంపుల్ లోపలికి వెళ్ళడానికి బ్యాచెస్గా పంపించారు. టెంపుల్లో ఓవర్ క్రౌడ్ ఉంటే కొంచెం సేపు ఇట్లా వెయిటింగ్ రూమ్లో వెయిట్ చేసాము. టెంపుల్ దర్శనం బాగా జరిగింది, కొంచెం టైం పట్టినా కానీ. అండ్ ఇక్కడ కొంచెం మ్యాండేటరీ ఫోటోషూట్. ఏ కార్ తీసుకోవాలా అని మేము చాలా ఆలోచించాము. ఫైనలీ ఎలక్ట్రిక్ కారే తీసుకోవాలి అని మేము గట్టిగా డిసైడ్ అయ్యాము ఫర్ ఆబ్వియస్ రీజన్స్. ఇక్కడ మేము టైర్స్కి లైట్గా పసుపు రాస్తున్నాము. యాక్చువల్లీ వంశీకి నేను ఇలా చేయడం చాలా ఇష్టం. అంటే కొంచెం సెంటిమెంట్లో ఫీల్ అవుతాడు. లైక్ ఏదైనా కొత్త ఐటెం తెచ్చినప్పుడు నా చేతే ఓపెన్ చేపిస్తాడు, ఆర్ కార్ డ్రైవ్ చేస్తున్నప్పుడు నన్ను ఎదురు రమ్మంటాడు. సో ఇట్లాంటివి. ఆర్ మేబీ హీ లైక్స్ మీ సో మచ్, అందుకేనేమో. టెంపుల్ నుంచి రిటర్న్ స్టార్ట్ అయ్యేసరికి ఈవినింగ్ అయిపోయింది. స్ప్రింగ్ సీజన్ కదా, తొందరగా సన్సెట్ అయిపోతుంది. సన్సెట్ కూడా చాలా బ్యూటిఫుల్గా ఉంది కదా. మాకైతే టమ్మీలో గురుగురు స్టార్ట్ అయిపోయింది. సో అందుకే ఒక మంచి ఇండియన్ రెస్టారెంట్కి వెళ్ళి డిన్నర్ చేద్దాము అని ద ఎల్లో చిల్లీ రెస్టారెంట్కి వచ్చాము. ఇండియన్ సెలబ్రిటీ మాస్టర్ షెఫ్ సంజీవ్ కపూర్ ఫేమస్ రెస్టారెంట్ ఇది. ఈ రెస్టారెంట్కి ఆల్రెడీ మేము 2-3 times విజిట్ చేసాము. ఇక్కడ నాకు అన్నిటికంటే ఈ వెజ్ స్టార్టర్ కచ్చే కేలేకే షామి అయితే నా ఫర్ ఎవర్ ఫేవరెట్ అనమాట. అంటే ఏం లేదు, రా బనానా మిక్స్చర్ని ఇలా షాలో ఫ్రై చేసి ప్యాటీస్లా చేస్తారు. సో అలా డిన్నర్ చేస్తూ కబుర్లు చెప్పుకుంటూ రిలాక్స్ అయ్యాము. సో దాట్ ఈస్ హౌ వీ సెలబ్రేటెడ్ అవర్ న్యూ ఇయర్. I wish all of you a very happy new year.